그래. 와, 제대로 챙겼네. 애기 생겼다고? 조용히 은근 영상 미세먼지 찍고 있네. 좀 닥쳐줄래? 진짜 이런 고깃집 오랜만에. 궁금하다. 여기 주문 바로 할게. 이게 오리 전골인가 봐. 오빠 이게 오리 전골이야? 잔치국수. 바바바바바. 맛있다. 우리 들어있지? 안에 넣어있어. 아 진짜? 파슈도 되게 맛있지? 여기 맛있지? 엄마. 그냥 이것도 저희 너무 빨리 먹어가지고. 왜 안 해도 되는 말을 해? 감사합니다. 선생님 멋있다. 따라하면 안 돼. 맞아? 느낌이 온 거야. 언제까지 눈치만 볼 거니. 유가차 무가차도 있다. 엉덩이 좀 돌아 한번. 진짜로? 아닌가 봐. 야 들어. 안 되잖아. 여기 앉을까 오빠? 아니면 저기 안에 앉을까? 하나다. 아 미안. 고구마 지금 드실 건가요? 하나만 많이만 먹을까? 아이스크림이랑 같이? 하나씩? 아이스크림은 그냥 바닐라인가? 그런 거 같아. 롯데리아 같아. 아 졸라 뜨거워. 아니 따라하지 말랬잖아. 에? 야 더러워 여기는. 빙글빙글 도는 게 개소식 것 같아. 나의 인생 같구만. 싫어. 인상만 탄다라고 유튜브에 나와. 야 빨리 다시 꽂아줘. 꽂아줘. 아, 쓰레기 아니야. 쓰레기. 다시 올려. 규나가 올려줘.
뭔가 얼굴이 바뀐 것 같지만. 아쿠아필드라. 아니야. 사람 안 움직이네. 나 이거 찍어야지. 사경이 멋있다. 블로그에서 많이 본 거. 아, 이거 되게 맛있다. 맛있어 보여. 아 피곤하다. 나와. 왜 이렇게 피곤하지? 저한테 꽤 있어. 피곤하다 진짜 근데. 목마르다. 유후. 그만. 두꺼워. 아, 다행이다. 오늘 되게 두꺼워. Shake it, shake it. Yeah, shake it, shake it, shake it. 오늘 기억력 좋네? 됐다. 됐어? 너무 더럽나? 페파야 두개 양자구나. 와, 씨, 아니, 잠깐. 네. 어. 좋나? 나 좀 갑자기 조용히 좀 해봐. 달 찍잖아. 달 찍었는데 조용히 해야 돼? 아 동영상이야?